వాడు సర్వశక్తి నిలబడినవాడు. ఆయన నాకు ఆచరణ కోటని నమ్ముకున్న దేవుడని నేను ముందుకు చెప్తున్నాను. వేడగానే ఊరిలో నా ఉదయం సేవలాంటిగా నేను రక్షించాను. ఆయన తన రెక్కలతో నేను కప్పను. ఆయన రెక్కలనే కాచులను కలగను. ఆయన సత్యము చేయడము రామాయణది. రాత్రివేళ పరుగు భయముకైనను కవితవేళ ఇప్పుడు మానముకైనను చీకటి సంచరించైనను అజ్ఞానములు పరిచయ రోగముకైనను భయపడకుందరు. ఈ పక్కన 1000 మంది పడినను ఈ పక్కన 10,000 మంది కూడినను ఆ పైన అల్లకు రాదు. ఈ కొనవారు చూసిన ప్రతి కలుగు. ఏవో నీవే నా ఆశ్రమంలోని నువ్వు మహమ్మదుడైన దేవుని నీకు నివాసస్థానంగా చేసుకున్నావు. నీకు ఆ పై నుండి రాదు. ఏ దేవుడును నీ గుడాలను సమీపించదు. నీ మార్గాలతో నిన్ను కాపాడుటకు ఆయన నిన్ను గురించి తన దూతలకు ఆజ్ఞాపించేది. ఈ పాదములకు రాయి తగలకుండా వారి నిన్ను తమ చేతుల మీద ఎత్తి పట్టుకుందరు. ఈ సింహములను నాగపాలను చుట్టెదరు కనపరచదు. అతడు నాకు మొదపెట్టదని అతను ప్రోత్సహించదని శ్రమలోనే అతను తోడనిద్దదని. అందుట్లో పెద్ద బాక్స్ ఉంది, అది సిఆర్ గారికి ఇచ్చే తీసి నా రక్షణ అతను చూపించాను. దేవుడని ఏమో నేను తప్ప వేరొక దేవుడు పొందకూడదు. కానీ ఆకాశమునైనను చిత్తమునైనను భూమిపైనను దేనిని రూపంగాను విగ్రహంగాను చేసుకొనకూడదు. వానికి సాధులు కలపడదు, వానికి పూజించకూడదు. రెండో ఆజ్ఞ, ఈ దేవుడైన యెహోవా నామమును వ్యర్థంగా నిశ్చయించకూడదు. యెహోవా తన నామమును వ్యర్థంగా నిశ్చయించుమని నిర్దోషిమని అంటాడు. మూడో ఆజ్ఞ, నీ విగ్రహము పరిశుద్ధంగా నచ్చరించుటకు జ్ఞాపకం ఉంచుకోను. నాలుగో ఆజ్ఞ, ఈ దేవుడైన యెహోవాని కంపరించినట్టు దేశము దీర్ఘాత్మ తొలగినట్టు ఈ తండ్రిని తల్లిని సన్మానించు. ఐదో ఆజ్ఞ నరకాలు చేయకూడదు. ఆరో ఆజ్ఞ వ్యభిచారం చేయకూడదు. ఏడో ఆజ్ఞ దొంగలింపకూడదు. ఎనిమిదో ఆజ్ఞ